नमस्कार, आप देखना शुरू कर चुके हैं पश्चिम बंगाल और सीमांचल के फास्टेस्ट ग्रोइंग एंड मोस्ट लवेबल डिजिटल प्लेटफॉर्म न्यूज़ टुडे इंडिया। चलिए आज आपको ले चलते हैं उत्तर पूर्वी भारत के सबसे बड़ा विश्ववंदित ब्रांड किया का एक्सक्लूसिव गाड़ी का शोरूम कान्हा किया में। जी दोस्तों, सिटी धाबा बागडोगरा के करीब स्थित कान्हा किया में आज उत्तर पूर्वी भारत के किया का सभी शोरूम के साथ साथ किया का नया सेगमेंट का गाड़ी द कैडेंस क्लेविस का ग्रैंड लॉन्चिंग किया गया। खास मेहमान के मौजूदगी में आज दमदार फीचर वाले इस गाड़ी का उद्घाटन या ग्रैंड लॉन्चिंग किया गया। लोगों का क्या कहना है और इस गाड़ी में क्या खासियत है, क्या फीचर्स है, इसके बारे में जानकारी लेने की कोशिश करेंगे, आपको बताने का कोशिश करेंगे। लेकिन सबसे पहले आप सभी को बता दें कि हिंदुस्तानी फैमिली के चाहत को दिमाग में रखते हुए किया इस गाड़ी को या फिर कह सकते हैं द कैडेंस क्लेविस को, इस 4 पहिया के गाड़ी को एक अनोखे डिज़ाइन या ढंग से इंटीरियर और एक्सटीरियर और साथ ही साथ कुछ स्टाइलिश फीचर के साथ बनाया है। चलिए इसके अंदर में या बाहर में कितना खूबसूरती है और आज जब ग्रैंड लॉन्चिंग के शुभ अवसर पर इसको लोगों के सामने रखा गया तो इसमें क्या क्या खासियत है इसके बारे में आपको दिखाने की कोशिश करेंगे। अगर आप घर बैठे इसके बारे में विस्तृत जानकारी चाहते हैं तो आप एक्सक्लूसिवली हमारे न्यूज़ टुडे इंडिया में दिए गए जो नंबर है उस नंबर पर रब्ता कर सकते हैं या फिर बागडोगरा के सिटी धाबा के करीबी किया का एक्सक्लूसिव शोरूम कान्हा किया में आके संपर्क कर सकते हैं। आप हमारा इस एक्सक्लूसिव प्रतिवेदन में इस पता के बारे में भी जानकारी ले सकते हैं। पता है कान्हा किया NH 31 सिटी धाबा के करीब बागडोगरा और विस्तृत जानकारी हेतु आप संपर्क कर सकते हैं 9046236300 में या फिर 9046236301 में। जी हाँ, और इसके बारे में अगर आप विस्तृत जानकारी जानना चाहते हैं, इसका ऑन रोड प्राइस क्या है, इसके बारे में जानकारी लेना चाहते हैं, माइलेज के बारे में अगर आप जानकारी लेना चाहते हैं तो आप इस नंबर पर रब्ता करके कान्हा किया से इसके बारे में और भी डिटेल्स जानकारी ले सकते हैं। लेकिन चलिए उससे पहले आपको दिखा दें कि कान्हा किया में आज कैडेंस क्लेविस का इस खास गाड़ी का जब ग्रैंड लॉन्चिंग किया गया तो यहाँ के टेक्निकल पर्सन से लेकर के सेल्स एग्जीक्यूटिव या फिर शोरूम की तरफ से क्या कहना है इसके बारे में एक झलक आपको दिखा लें। मेरे साथ अर्चना जी हैं, मैं उनसे बातचीत करूंगी। तो अर्चना जी, बहुत बहुत स्वागत है न्यूज़ टुडे इंडिया में आपका। जी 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 बिल्कुल। तो जैसे देख सकते हैं आप, नया गाड़ी आ चुका है, इसका नाम है कैडेंस क्लेविस जी। इसके बाद मैं इस गाड़ी को आपको दिखाना चाहती हूँ बाहर से अंदर से इंटीरियर कि आप समझ पाए कि कितना लग्जरियस प्रीमियम एंड कंफर्ट ये कार आपके लिए है। आइए आप जैसा देख सकते हैं ये जो मॉडल्स है इसका नाम है आपका स्टार मैट LED DRS जी। इसके बाद आप जो इसका हेडलैम्प्स देख सकते हैं इसका नाम है आइस क्यूब हेडलैम्प्स। आप इसका लुक्स देख सकते हैं बाकी गाड़ियों से कितना ज़्यादा प्रीमियम एंड लग्जरी लगता है। बिल्कुल। आप इसका सामने का लुक्स देखिए, इसको टाइगर नोज ग्रिल बोलते हैं, किया का सिग्नेचर प्रोडक्ट क्या बोलते हैं इसको? टाइगर नोज ग्रिल। ओके, इसका जो प्रोडक्ट है आप सब लुक्स है, आप सामने से इसको देख सकते हैं। सामने आपका पार्किंग सेंसर दिया गया है, 1 2 3 4 पार्किंग सेंसर दिया गया है। जी, अभी आप मेरे साथ पीछे। उसके बाद इसका सामने आप देखिए 17 इंचेस का आपका टायर है, एलॉय व्हील्स है, क्रिस्टल कट एलॉय व्हील्स। इसका लुक्स देखिए गाड़ी को कितना ज़्यादा प्रीमियम बना रहा है। फिर ये जो गाड़ी का है ये आपका कीलेस एंट्री है। आप इधर से आराम से आप एक बार अंदर आइए, अंदर का एक बार। बिल्कुल, मैं दिखाना चाहूँगी कि कितनी लग्जरियस और कितनी अच्छी सुविधा वाली ये कार आप देख सकते हैं कि अपने परिवार को लेकर जाने में कितनी सारी सुविधाएं और फैसिलिटी इसमें मौजूद है। अर्चना जी, हमें और भी इनकी खूबियों के बारे में बताइएगा। जी अर्चना जी बताइए। मैं आपको बताना चाहती हूँ, आप उधर से आ जाइए पर तो मैं अच्छे से आपको एक्सप्लेन कर सकती हूँ। जी, मैं भी अर्चना जी से अंदर की खूबियों के बारे में बातचीत करूँगी। जी अर्चना जी। आइए मैम, बैठिए। जी बताइए। आप सबसे पहले बताइए आपको बैठ के कैसा लग रहा है? हाँ, बहुत अच्छा फील हो रहा है बैठ करके वाकई में। जी बताइए। इसके बाद देखिए इसका जो स्टीयरिंग है, ये स्टीयरिंग का नाम है डबल टिकट स्टीयरिंग। ये बाकी गाड़ियों से कितना ज़्यादा अलग एंड प्रीमियम दिख रहा है। बिल्कुल। ये जो क्लस्टर है हम लोगों का 26.62 इंचेस का क्लस्टर आता है जी। इसमें आपको इनबिल्ट नेविगेशन मिलेगा, ऑटोमेटिक आपको AC कंट्रोल मिलेगा। आप इसमें एंड्रॉयड ऑटो कारप्ले, एप्पल कारप्ले, फिर आपका मनपसंद का गाना चला सकते हैं ब्लूटूथ कनेक्शन करके। आपका फोन कॉल्स, आपका मैसेजेस, व्हाट्सएप नोटिफिकेशन सब कुछ आपको इसमें मिलेगा। एवरीथिंग, हर सारी सुविधाएं। जी, आपको सारा सुविधा है। उसके बाद ये गाड़ी को पुरानी जो कैडेंस था जी क्यों अलग बोला जाता है, मैं और एक चीज़ दिखाती हूँ आपको।
ये देखिए, इसमें आपको डुअल पैनोरामिक सनरूफ दिया गया है। अच्छा, ये एकदम पीछे तक आपका सनरूफ दिया गया है, जो आपके बच्चे या फिर घर पे कोई भी मम्मी पापा जो भी होते हैं उनको और भी ज्यादा गाड़ी के अंदर बोलते हैं ना कि घुटन महसूस होती है, मतलब अजीब सा फील होता है। अजीब फील जो होता है वो नहीं जाएगा। आप जब पहाड़ी में घूमने जा रहे हैं, खुली वादियाँ, आपका लुक्स जो आता है, ग्रीनरी, लोग पॉजिटिव वाइब्स वो आपको देंगे ये डुअल पैनल। बहुत ही शानदार, एक विशेष इसमें सुविधा। और मैं कहूँगी कि शायद हर परिवार की ये मनपसंद इच्छा होती है कि जब वो अपने परिवार के बुजुर्गों को, खासकर छोटे बच्चों को जब लेकर के घूमने जाते हैं, तब उनकी इच्छा रहती है कि काश ऊपर से एक खुला आसमान हम देख पाते और बिल्कुल हमें बच्चों को किसी प्रकार की गंध या किसी प्रकार की जैसे एंजाइटी वगैरह होती है या गंध वगैरह या फिर अजीब सा लगना, वो सारी फीलिंग्स इसमें आपको नहीं आएंगी। उससे ये आपको बिल्कुल फ्री रखेगा और ये सारी सुविधाएं इस कार में हैं। जी अर्चना जी। उसके बाद इसका बात किया जाए तो सेफ्टी फीचर्स के लिए इसमें आपका 20 एडास का सेफ्टी फीचर्स दिया जाता है, जो एडास बोलते हैं हम लोगों का। एडास लेवल 2 इसमें दिया गया है, 20 फीचर्स उसमें है। बाकी हम लोगों का स्टैंडर्ड 18 सेफ्टी फीचर्स इस गाड़ी में दिया गया है। जैसे आप देख सकते हो, हिल होल्ड असिस्ट, ये आप पहाड़ी में जाइए या फिर ऊंचा जगह पे, डाउन हिल पे, कहीं पे भी जाइए, ये आपका गाड़ी को सेव करता है। फिर आपका पार्किंग सेंसर पीछे का, इलेक्ट्रिक पार्किंग ब्रेक, ऑटो होल्ड ब्रेक, ये सब कुछ आपका गाड़ी को और भी ज्यादा सेफ्टी बनाते हैं फॉर आपका घर के जो भी बच्चे रहते हैं। जी बिल्कुल, उनके लिए, परिवार वालों के लिए बिल्कुल। हम लोगों का जो गाड़ी है, इस गाड़ी में आपका बेस मॉडल से 6 एयरबैग्स दिया गया है। आपका 6 एयरबैग्स आपको 6 एयरबैग्स। यस, ये हम लोग का आप टॉप मॉडल लीजिए, बेस मॉडल लीजिए, ये आपको हर एक मॉडल में मिलेगा 6 एयरबैग्स स्टैंडर्ड। उसके बाद बात किया जाए इसका आपका म्यूजिक का, इसमें आपको बोस का प्रीमियम म्यूजिक सिस्टम दिया गया है। 8 स्पीकर्स आप देख सकते हैं उधर, आपका जो है बोस का प्रीमियम स्पीकर्स आपको इधर दिया गया है दरवाजे के अंदर। उसके बाद आपका देख सकते हैं इधर एम्बियंस लाइटिंग, 64 एम्बियंस लाइटिंग दिया गया है। बहुत ही खूबसूरत तरीके से गाड़ी को सजाया गया है। अंदर से सेफ्टी की पूरी रखा, इसमें निगरानी रखी गई है। जहां एक तरफ सुरक्षा की पूरी यहाँ सिक्योरिटी है, दूसरी तरफ घुटन से भी बिल्कुल आज़ादी और रिलीफ, राहत महसूस करेंगे। परिवार वाले बच्चे जब इस कार में सफ़र करेंगे, उनका सफ़र बहुत ही शानदार होगा। আপনি আগে ফার্স্টে যদি দেখতে চান গাড়ির কালারটা, যেটা এই কালারটা এই সেগমেন্টের মধ্যে ফার্স্ট টাইম এসেছে, তার সাথে যদি দেখতে চান আমাদের সামনে গাড়ির গ্রিলটা, যেটার মধ্যে ইন্ডিকেটর থেকে শুরু করে পুরোটা গাড়ির সাথে একদম ইনবিল্ট লাগানো আছে। ফ্রন্ট সেন্সর, সাথে কানেক্টিং হেডলাইট, সাথে আপনার দিক থেকে গেলে এলইডি সামনে লাইট রয়েছে, যেটার মধ্যে নর্মাল এলইডি লাইট রয়ে গেছে। তার সামনে যদি দেখতে চান আমাদের এখানে অ্যালুইল, সেটা হচ্ছে আমাদের 17 ইঞ্চিস অ্যালুইল পেয়ে যাচ্ছে স্যার টায়ারের সাথে। তার মধ্যে 4টি ডিস্ক ব্রেক, যার কারণে গুড ব্রেকিং এর অপশন রয়েছে। এমআরএফ এর টায়ার রয়েছে। তার সাথে যদি দেখতে চান 360 ক্যামেরার জন্য এখানকার ক্যামেরা রয়েছে, অটো ফোল্ডেবল মিররের সাথে। আর আপনি এখন যদি গাড়ির মেন যেটা ফিচার্স, আপনি ভিতরে ইন্টেরিয়রটা যদি আপনি দেখতে চান, গাড়ির ভিতরে ইন্টেরিয়রটা আপনি ফার্স্ট অফ অল দেখে নেন। ফার্স্ট অফ অল আপনার গাড়ি ইন্টেরিয়রটা দেখছেন যখন, একদম প্রিমিয়াম ফিল পেয়ে যাচ্ছেন। সব জায়গায় লেদার টাচ ডুয়াল টোনের মধ্যে ইন্টেরিয়র আপনি গাড়ির ভিতরে পেয়ে যাচ্ছেন। ডি কাট স্টিয়ারিং হুইলস, সাথে ক্রুজ কন্ট্রোল, এডাস লেভেল 2 পেয়ে যাচ্ছেন। স্পিডোমিটার দুটোই 12 ইঞ্চি ডিসপ্লের সাথে। সে সেকেন্ড রোটা যখন মেন আমাদের এই গাড়িগুলোতে কমফোর্ট আর লং ট্যুরের জন্য এইসব গাড়ি মেন ব্যবহার করা হয়। আপনি যদি দেখতে চান সেকেন্ড রো, যেটা আমাদের বলা হয় পিছিয়ে সিটের লোকদের জন্য কী কী ফ্যাসিলিটি রয়েছে। আপনি যদি দেখতে চান ভিতরে ফুললি লেদারের ব্যাক ইন্টেরিয়ার আপনি দেখতে পেয়ে যাচ্ছেন। সাথে যদি দেখেন লেদারের সিটস, অ্যাডজাস্টেবল হেডরেস্ট, সাথে হচ্ছে এক একটি মানুষের জন্য উপরে এসি ভেন্ট রয়েছে। প্রত্যেকজন মানুষের জন্য এক একটি করে এসি ভেন্ট, যেখান থেকে কখনো আপনার পিছনে লোকদের কুলিংয়ের কখনো অসুবিধা হবে না। সাথে প্যানোরামিক সানরুফ রয়েছে গাড়ির উপরে, পুরোটা একদম ওপেন হয়ে যায়, যেটাতে আপনি আরামসে বাইরের ভিউটা আপনি এনজয় করতে পারবেন। আর যদি দেখতে চান আপনি সিটি রাইডে যখন যাচ্ছেন বা বাইরের পলিউশনের থেকে আপনাকে রক্ষা করার জন্য আপনাকে রয়েছে এখানে এয়ার পিউরিফায়ারের অপশন। এটা আপনি এয়ার পিউরিফায়ারের অপশন রয়েছে, আপনার গাড়ির ভিতরের এয়ার যেন কখনো দূষিত না থাকে, যে কারণে এয়ার পিউরিফায়ার রয়েছে। আর যদি দেখতে চান আপনার সান কার্টেন্স রয়েছে, যেটা আমাদের গাড়ির বেস মডেল থেকে আসছে। এই সান কার্টেন্সটা, যে কারণে আপনার প্রাইভেসি হোক বা রৌদ্রুর কারণে আপনার কখনো কিছু না হয়, এই কারণে সান কার্টেন্স রয়েছে। আপনার যেখানে সেখানে হার্ড টাচ হবে, সেখানে সফট টাচের অপশন করা আছে লেদার ফিনিশের সাথে। 1 টাচ পাওয়ার উইন্ডো ডাউন, পাওয়ার উইন্ডো 1 টাচ দিয়ে একবার ডাউন হয়।
ওয়ান টাচ দিয়ে আপনি আপ করতে পারবেন, সাথে বসে সাউন্ড সিস্টেম যেটা আমাদের কিয়ার থেকে দেওয়া হয়েছে। আর তার সাথে যদি এখন আসতে চান তো এখন চলে আসছি গাড়ির পিছনে অংশে, ব্যাক যেটাতে আপনি পিছিয়ে পেয়ে যাচ্ছেন ওয়াইফার সাথে ডিফগার, দুটো গাড়িতে ইনবিল্ট রয়েছে কানেক্টিং ব্যাকলাইটের সাথে। এখানে আপনার কিয়া ক্যারেজের ব্যাচিং পেয়ে যাচ্ছে 7 DCTs অটোমেটিকের মধ্যে এই গাড়িটা রয়েছে। এখানে পিছিয়ে আপনার পার্কিং সেন্সার যেটা আপনার গাড়ির পিছনে পার্ক করতে সুবিধা করবে, সাথে রিফ্লেক্টর রয়েছে। এখন যদি আপনি দেখতে চান ওয়ান টাচ বাটন রয়েছে, যেটা কারণে আপনি একবারে গাড়ির ব্যাগটাকে ওপেন করতে পারবেন। পিছিয়ে রিভার্স ক্যামেরা রয়েছে। আপনি পিছিয়ে যদি দেখতে চান 7 সিটার গাড়িতে বেশিরভাগ স্পেস তো পাওয়া যায় না, তাও এই সেগমেন্টের মধ্যে যতটা স্পেস দিয়েছে আপনি নর্মালি কয়েকটা ব্যাগ বা কিছু আপনি লং ট্যুরের জন্য নিয়ে যেতে পারবেন, অসুবিধা হবে না। সাথে পিছিয়ে ট্রাঙ্ক, এখান থেকে আপনি আপনার জিনিসপত্র, গাড়ি টুল এইসব জিনিস রাখতে পারবেন পিছিয়ে। এখান থেকে আপনি নিচের টায়ার থেকে এক্সেসও করতে পারবেন, স্টেপনিটাকে যেটা বলে। এই সিটকে আপনি আলাদা আলাদাভাবে ফোল্ড করতে পারবেন। নর্মালি আপনার সিট এরকম থাকে, আপনি যদি লং ট্যুরে যাচ্ছেন আপনি ডিক্লাইন করে পিছিয়ে লাগেজ নেই ধরেন, তখন আপনি আরামসে ডিক্লাইন করে একদম অ্যাজ এ স্লিপিং জোন হিসাবে আপনি যেতে পারবেন। আরামসে পিছিয়ে একদম কমফোর্টেবলি বসতে পারবেন। বা কখনো যদি কোনো সামানও থাকলো গাড়ি পিছিয়ে, আপনি ভাবছেন যে আপনি বেশি লোক নেই, আমি আপনার গাড়ির পিছন থেকে একদম পুরোটা অ্যাজ এ লাগেজ রাখার অপশন করতে চাই, পুরোটা ফোল্ড করে দিলে অনেক বড় বুট স্পেস পেয়ে যাচ্ছে, বড় বুট স্পেস পেয়ে যাচ্ছে। এখন আমি যদি বলি গাড়ির ভিতরে ইন্টেরিয়ারটা যেটা কথা হচ্ছিল, এখন গাড়ির ইন্টেরিয়ারটা যদি দেখতে চান ফুললি আপনি একটি প্রিমিয়াম ইন্টেরিয়ার আপনি দেখতে পেয়ে যাচ্ছেন গাড়ির সাথে। আপনি যদি দেখতে চান 12 ইঞ্চি ডিসপ্লে পেয়ে যাচ্ছেন সাথে নেভিগেশনের সাথে। তার মধ্যে এখন অনেকগুলো ফিচার্স আছে যেটা আমি অল্প অল্প করে আপনাকে বলছি। এখান থেকে এসি কন্ট্রোলটা পুরোটাই স্ক্রিন রয়েছে, কোনো বাটনে ইউজ করা হয়নি। আপনি একটি স্ক্রিনের মাধ্যমে এসিটাকে কন্ট্রোল করতে পারেন, জাস্ট একটা বাটন ক্লিক করবেন এসি অন হয়ে গেল। আপনি এখান থেকে এসি হাওয়া কম বেশি ব্লোরে আর কম জাদা করতে পারবেন। সামনে আপনার ফ্রন্টের জন্য ডিফগার এই সব কিছু আগের থেকে দেওয়া আছে। এসিকে আপনি এখান থেকে কন্ট্রোল করতে পারবেন। গাড়িতে 3 মোড রয়েছে ড্রাইভিং মোডস, যেমন হচ্ছে এখানে যদি দেখতে চান স্পোর্টস মোড, ইকো মোড, নর্মাল মোড, 3টে মোড রয়েছে, যে কারণে আপনি গাড়িটাকে আরামসে নিজের মতো আপনি ইউজ করতে পারবেন। সাথে অটোমেটিক গাড়ি রয়েছে, আপনি আরামসে গাড়িটাকে অ্যাজ এ হাতের দ্বারা, যেটাকে বলা হয় আমাদের প্যাডেল শিফটারের মাধ্যমে আপনি গাড়িটাকে কন্ট্রোল করতে পারবেন। যে আপনার তৎক্ষণাৎ টর্কের প্রয়োজন, পাওয়ারের প্রয়োজন, আপনি এখান থেকে গিয়ারটাকে অ্যাজ এ স্পোর্টস কার আপনি গাড়িটাকে প্লাস মাইনাস করে আপনি গিয়ারটা চেঞ্জ করে নিতে পারবেন। সাথে ইন্ডিকেটর, সাথে আপনার চাইল্ড রিমাইন্ডার, আপনি কয়েকজন সিট বেল্ট পড়েছে, অটো হোল্ডের অপশন রয়েছে আপনার গাড়িতে। এখানে আপনি যদি দেখতে চান একটি অটো হোল্ডের বাটন রয়েছে। আপনাকে সবসময় হ্যান্ড ব্রেক ইউজ করতে লাগে, এখানে জাস্ট একটা বাটন ক্লিক করবেন, আপনার গাড়ি অটোমেটিকলি হোল্ড হয়ে যাবে। সেই জিনিসটা আপনাদের কিয়া গাড়িতে দেওয়া হয়। যদি আপনি বলেন সেফটির দিক দিয়ে দেখলে 6টা এয়ারব্যাগ গাড়িতে স্ট্যান্ডার্ড রয়েছে। ABS, EBD, হিল হোল্ড, ট্র্যাকশন কন্ট্রোল, স্টেবিলিটি প্রোগ্রাম সবকিছু গাড়িতে ইনবিল্ট লাগানো। সাথে যদি দেখতে চান 360 ক্যামেরারও অপশন রয়েছে। আপনি 360 ভাবে গাড়িটাকে আপনি দেখতে পারবেন, গাড়ির আশেপাশে কি আছে না আছে আপনি আরামসে দেখতে পারবেন। আর এমনি নর্মাল ক্যামেরা যদি ভিউ দেখেন, এটা নর্মালি ক্যামেরা ব্যাক ক্যামেরা ভিউ আছে। এটা আপনার ব্লাইন্ড স্পট একদম নিচে কি আছে আপনি এখান থেকে দেখতে পারবেন। এটা হচ্ছে আমাদের ক্যামেরার অপশন। আপনার হুইলটা কোন দিকে যাচ্ছে আপনি এখান থেকে অ্যাসিস্ট করতে পারবেন, ঠিক আছে। আর তার সাথে যে এটা আমাদের হ্যাজার্ড লাইট রয়েছে। আপনার ফাস্ট চার্জিং, যত এখানে আছে ওয়্যারলেস চার্জের সাথে ফাস্ট চার্জিং, যতগুলো চার্জিং পোর্টস আছে আমাদের গাড়ির ভিতরে সবগুলোর মধ্যে ফাস্ট চার্জিং এর অপশন রয়েছে। আপনি আরাম যে কোনো চার্জিং এর অসুবিধা হবে না। অ্যাম্বিয়েন্স লাইটিং রয়েছে। আর যদি দেখতে চান কিয়া কানেক্ট, কিয়ার তরফ থেকে এটা হচ্ছে সবচেয়ে বেশি ভ্যালুয়েবল জিনিস। আপনার গাড়ির ভিতরে রয়েছে কিয়া কানেক্ট। আপনি গাড়ি কোথাও যান, কিছু কারণবশত গাড়িতে কখনো যদি গাড়িতে প্রবলেম হয়েছে, জাস্ট একটা বাটন ক্লিক করবেন SOS আর এই বাটনটা, আপনার গাড়িতে যেখানে থাকুক না কেন সেখান থেকে কিয়া তরফ থেকে হেল্প চলে যাবে। আপনার কখনো ওরকম টাইপের অসুবিধা হবে না যে গাড়ির কারণবশত আমার গাড়ি বসে গেছে, আমি রাস্তায় একা ফেসে গিয়েছি, সেই জিনিসটা কিয়ার তরফ থেকে কখনোই হবে না। আর যদি দেখতে চান আমাদের এই ডুয়াল ডিপ কাট স্টিয়ারিং হুইলস, যেটা আমাদের এই সেগমেন্টের মধ্যে ফার্স্ট টাইম এসেছে, আপনি এখান থেকে আপনার গাড়ি পুরোটাকে কন্ট্রোল করতে পারবেন। গাড়ি এই মিউজিক সিস্টেম, ক্যামেরা সাথে আপনার এই মডিউলটাকে আপনি এইখান থেকে করতে পারবেন, কানেক্ট করতে পারবেন। এখান থেকে মোডস রয়েছে। আপনি যদি দেখেন এখান থেকে মিউজিক সিস্টেম সবকিছু আপনি এই হাতের দ্বারা, রেডিও সবকিছু অ্যাক্সেস করতে পারবেন। আর এই হাতে রয়েছে আপনার হচ্ছে গাড়ির মোডসের ব্যাপারে, আপনার গাড়ির টায়ার মনিটরিং সিস্টেম, কত রেঞ্জ দিয়েছে, কত কিলোমিটার গাড়ি চলবে সেটা আপনি এখান থেকে চালাতে পারবেন। আপনার ফিউল কত রেঞ্জ এখন যদি আমি দেখতে চাই এখান থেকে আপনার ম্যাপ আপনার, আর এখানে যদি দেখতে চান টায়ার মনিটরিং সিস্টেম, 4টা টায়ারে কত প্রেশার রয়েছে আপনি গাড়ির ভিতর থেকে বসে দেখতে পারবেন। সে একটা ছোট ফিচার্স, বাট আপনার ডেইলি ইউজেসের জন্য খুব
সুবিধা করবে। সাথে হচ্ছে এটাতে এডাস লেভেল 2 রয়েছে। মেন জিনিসটা হলো এডাস লেভেল 2, সেটার কারণে আপনি মনে করেন লং হাইওয়েতে আছেন, এডাস আপনি ইনক্রিজ করে দিলেন, গাড়ি অটোমেটিক্যালি লেন চেঞ্জ বা আপনি অটো ব্রেকিংয়ের ফ্যাসিলিটি রয়েছে, যার কারণে আপনার কখনো অ্যাক্সিডেন্ট হওয়ার চান্সেসটা অনেকটা কমিয়ে আসে, যেটা আপনার সেফটি পারপাসের জন্য মেন গাড়িতে দেওয়া হয়েছে। তার সাথে আপনার গাড়িতে ফিউল রেঞ্জ, আপনি এখান থেকে দেখতে পাবেন যে গাড়ি কত কিলোমিটার চলেছে, সেসব জিনিস আপনার গাড়ির সাথে দেওয়া হয়েছে। ক্রুজ কন্ট্রোল যেটা আপনাদের বললাম, আপনি একবার যদি একটা 60-40 এভব গাড়ি হয়ে গেল, তখন যদি ক্রুজ আপনি কানেক্ট করে দিলেন, গাড়ি একটি স্পিডে অনেকটা লং ট্যুর করতে পারবে, যেটা এই গাড়ির মধ্যে ফ্যাসিলিটি রয়েছে। 3টা ইঞ্জিন অপশন রয়েছে, পেট্রোল, ডিজেল, দুটো অপশন। সাথে হচ্ছে ইঞ্জিন যদি বলেন আপনার অটোমেটিক, ম্যানুয়াল, 7 DCT IMT ফ্যাসিলিটি রয়েছে। অটোমেটিকলি ফুললি অটোমেটিক 7 DCT যেটাকে বলা হয়, তার মধ্যে IMT যেটা আছে ম্যানুয়াল প্লাস IMT অটোমেটিকে আপনি যেটা ফিল পেতে পারেন, আর নর্মালি যেটা ম্যানুয়াল ইঞ্জিন সেটার অপশন রয়েছে আমাদের।